พาเด็กน้อยไปตีมวย เออ สิพากันกลับแล้ววะนี่ฮะ โอ้ โอ้ คนน่ะ ย่างกันเป็นแถวแถว แถวยาว ถามหามีดสิว่าตาย แค่หยังก็พากันกินข้าวตอนนี้ ทีมงาน เอามากินข้าว โอ้ บ้าน เอาเด้อ นี่ล่ะ ชมรมเลี้ยงงัวไทย พ่อพี่น้อง ตาย กินข้าวอยู่ริมหนองใหญ่ เลี้ยงงัว กำลังครับ โอ้ย อาหารนะ จ้ะ พ่นน่ะ มีฮอดแนวกินบักอร่อย กินกับข้าวแซ่บ บ่ต้องห่วงกับข้าวมาเลย อยู่ในบ้านน่ะ นี่แหละครับ อาหารปลาต้มต่างหาก สุดยอด สุดยอด การหาอยู่หากิน กินกันเป็นกลุ่ม อย่าไปบอกมือนะ โอ้ พ่น สิฮู้จักว่าหากิน หนองน้ำใหญ่ เบิ่งครับ งัวกำลังสิกลับ ฮะ พ่น ปูก็เต็มเลย เออ มันงัวกำลังสิกลับบ้าน พอเจ้าของมันคากินข้าวอยู่บัดนี้ ปูก็มีหว่าจ้ะ เฮ็ดจังได๋ล่ะเหรอ ปูก็มีหว่า ใส่ล่ะ นี่บ่ โอ้ยหนาว โอ้ นี่ก็อีปู สองถุงนี่มัน สองถุงมันสิ 2-3 โล 2 โล 3 โลอยู่บัดนี้ นี่วิธีเนาะ หาอยู่หากิน เอาถ่าเพิ่นก่อนเด้อ ถ่าเจ้าของก่อนเด้อ งัวเอ้ย อย่ามาทุ่งเด้อ บ่มีแนวกิน มาส่งเฝ้าส่งฟังเถอะน้องงัวเลยมะ เจ้าของก็กินข้าวซ่าซ่าเด้ ได้บักอร่อยเข้าไป พากันกินข้าวซ่า พุ้นน่ะ โอ้ย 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 เอา เฝ้า เฝ้ากินแน่ งัวไปแล้ว อย่าพากันมาทุ่งเด้อ มันสิฮ้องไห้ สิฮ้องไห้บ่ติ หน้าหนาวๆ มากินข้าวอยู่ริมหนองใหญ่ โอ้ เอา คือสิแซ่บอยู่เนาะ แซ่บ เออ แซ่บ แซ่บ ประธานเพิ่นว่า มีความสุขในการกินข้าวเด้อ เสียง